హలో గైస్, నేను మీ నరేష్. మీరు చూస్తున్న నరేష్ టెక్ ఛానల్. మనం ఈరోజు టాపిక్ ఏంటంటే సెంట్రల్ వాళ్ళు వచ్చేసి ఒక నోటిఫికేషన్ రిలీజ్ చేయడం జరిగింది. అది వచ్చేసి ఎస్ఎస్సి జీడీ కానిస్టేబుల్ అనేది మనకు రిలీజ్ చేయడం జరిగింది. ఎస్ఎస్సి అంటే స్టాఫ్ సెలక్షన్ కమిషన్ అనేది రిలీజ్ చేయడం జరిగింది. ఎస్ఎస్సి సెంట్రల్ గవర్నమెంట్ బీసీ రిలీజ్ చేయడం జరుగుతుంది. కాబట్టి ప్రతి ఒక్కరూ అప్లై చేసుకోవాలని కోరుకుంటున్నా ఫ్రెండ్స్. దానికి ఆన్లైన్ డేట్ గడువు వచ్చేసి 17 తారీఖు 7వ నెల 2021 టు 31 తారీఖు 3వ నెల 8వ నెల వచ్చేసి 21. ఈ తారీఖు లోపు మనం అప్లై చేసుకోవాలి. ఆన్లైన్ అప్లికేషన్ వచ్చేసి 31/8/2021 23:30 నాటికి ముగిస్తుంది. లాస్ట్ డేట్ టైం మేకింగ్ వచ్చేసి ఆన్లైన్ వచ్చేసి 2/9/2021. లాస్ట్ డేట్ టైం రిజిస్ట్రేషన్ ఆఫ్ చలానా వచ్చేసి 4/9/2021 వచ్చేసి అయిపోయింది. ఈ జీడీ కానిస్టేబుల్ అనేది ప్రతి ఒక్కరు అప్లై చేసుకోవాలి. చాలా పోస్టులు 25,271 పోస్టులు పడడం జరిగింది. ఒక్కొక్క కేటగిరీ వచ్చేసి బీఎస్ఎఫ్, సిఐఎస్ఎఫ్, సిఆర్పిఎఫ్, ఎస్ఎస్బి, ఐటీబీపీ, ఏఆర్, ఎన్ఐఏ, ఎస్ఎస్. మనం బీఎస్ఎఫ్ పోస్టులు వచ్చేసి ఎస్సీ వాళ్ళకు 1,026 పోస్టులు పడడం జరిగింది. మేల్ పర్పస్గా వచ్చేసి ఎస్టీ వాళ్ళకు 603, ఓబీసీ వాళ్ళకు 1453, అలా ఒక్కొక్క పోస్ట్కి వచ్చేసి ఒక్కొక్క పోస్ట్ పడింది. బీఎస్ఎఫ్ వచ్చేసి 7,554 టోటల్ పోస్ట్ పడడం. సిఐఎస్ఎఫ్ వచ్చేసి 8,464 పోస్టులు పడడం జరిగింది. ఒక సిఆర్పిఎఫ్ వచ్చేసి 0 పోస్ట్ పడడం జరిగింది. ఐటీబీ ఒక ఎన్ఐఏ అనే పోస్టు పడడం జరగలేదు. ఈ పోస్ట్ అనేది మనం అప్లై చేసుకోవాలి. ఇలాంటి పోస్ట్ అనేది ఇదొక మంచి అవకాశం అని చెప్పుకోవాల్సి వచ్చింది. టోటల్ పోస్ట్ వచ్చేసి 25,271 పోస్టు పడడం జరిగింది. ప్రతి ఒక్క వ్యక్తి అప్లై చేసుకోవాలని కోరుకుంటున్నాను. ఏజీ రిలాక్షన్ వచ్చేసి 18 సంవత్సరాల నుంచి 23 సంవత్సరాల వాళ్ళు అప్లై చేసుకోవాలి. డేట్ ఆఫ్ బర్త్ వచ్చేసి 1/8/2021, 1/8/23 సంవత్సరాల వాళ్ళు అప్లై చేసుకోవాలి. ఎన్సీసీ వాళ్ళకైతే సి సర్టిఫికేట్ వాళ్ళకైతే 5% మార్క్స్ 5 మార్క్స్ కలపడం జరుగుతుంది. బి సర్టిఫికేట్ ఉంటే 3 మార్క్స్, ఏ సర్టిఫికేట్ ఉంటే ఏ మార్క్స్. ఈ ఆన్లైన్ ఎలా అప్లై చేసుకోవాలంటే sc.nic.in అప్లై చేసుకోవాలి. మనకు ఈ అప్లై చేసుకోవడానికి 100 రూపీస్ ఛార్జ్ అనేది తీసుకుంటారు. ఎస్సీ ఎస్టీ వాళ్ళకైతే ఫ్రీ. మనకు ఫిజికల్ ఎఫిషియన్సీ టెస్ట్ ఎప్పుడు ఉంటుందంటే బేస్డ్ ఆన్ కంప్యూటర్ ఎగ్జామ్. ఎప్పుడైతే కంప్యూటర్ ఎగ్జామ్ అనేది పాస్ అయ్యి మనం బయటకు వస్తుందో అప్పుడు పిఎఫ్టీ అనేది మనకు ఉంటుంది. అది వచ్చేసి 5 కిలోమీటర్ వచ్చేసి కిలోమీటర్లోనే 24 మినిట్స్ని మనం రీచ్ అవ్వాలి. మేల్ అయితే 1600 మీటర్స్కి వచ్చేసి 8:30 నిమిషాల్లో గర్ల్స్ వాళ్ళు చేయాలి. ఇది మళ్ళా క్యాండిడేట్ ప్రతి ఒక్కరూ హైట్ వచ్చేసి మేల్ వాళ్ళకైతే 170 సెంటీమీటర్లు, ఫీమేల్ అయితే 157 సెంటీమీటర్స్ అయితే ఉండాలి. ఇది కంప్లీట్ డీటెయిల్స్ అండి. ప్రతి ఒక్కరూ అప్లై చేసుకోవాలి. నా ఛానల్ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇలాంటి మోర్ అప్డేట్స్. ఈ పోస్ట్ ఎలా అప్లై చేయాలనేది నెక్స్ట్ వీడియో నేను రిలీజ్ చేస్తాను. ప్రతి ఒక్కరు సబ్స్క్రైబ్ చేసుకుంటేనే నా వీడియో మళ్ళీ మీకు అవైలబుల్గా ఉంటుంది. బై ఫ్రెండ్స్.